ยินสู้บ้องบ้านป้ามีอะไรโชว์รวมแต่บ้องตาบ้องยังจังสุดแต่ยังเล่นเตะวิโยรุ่งยังตะกอกเลยบอกเชยบอกฮะเชยที่มันดับประดังกว่านั้นป้ากาเก่ามาบ้องอ๋อน่ะกาเก่าแข่งกระดาษอย่างนี้นั่งไงจ้าบ้องเมียนเมียนมีนมีนถึงไอ้บ่องใจออนไลน์ด้วยก็ไหมอักเสบออนไลน์ได้บ่องแต่บ้านเราเออยำยำมันเทยำมันแหละนั่งกวาดเชียงจักษะเองจักษะเชียงจักษะโอ้บ้านไหนถ้าบ้องบ้องสกอตเนี่ยหมู่เชียงจักษะแต่ยำมันแพงคือผมมีเชียงใหม่ต่อไปยำแต่งแต่ไปเรียนจักษะนั่นนะเออน้องต่อไปยำคานไปบ่อยำหลวงกลางยำไปที่ไหนจะไปบุญแข่งอือฮึจังหวัดไปเป็นยำตำแหน่งตำน้องมาจะมวยเออมันเนี่ยใส่มวยนั่งอ่ะนักกวาดเองบ้านบ้านบ้องไงตื้นบ่อ้าตื้นบ่อไงตื้นบ่อยังล้างไปยังสำลักไปจางยังไปจะสำลักยังสำลักไปจางยังมาไปจักษะนั่นดังล้างแต่เรียนจักษะเนาะจ้าบ้าบ้าไอ้ที่ต้องมาตักตักนั่งยังเรื่องไว้ขึ้นจะเป็นประตูเป็นยังจะเป็นไหนไอ้ประตูประตูนั่งประตูบ้านไหนเก๋อ๋นประตูบ้านไหนเก๋ประตูจ้าไหนจักษะมาเกะยังนั่งจ้าไหนอันไหนเมียนตัวไหนตีไอ้บ้านเถอะเก๋นองประตูนองไอ้กอดผัวยังจะมัดแพ้นั่งใส่พออ๋นគាត់អត់នៅក្នុងហាងនឹងទេគាត់អត់នៅក្នុងហាងនឹងទេហាងចាក់ទីក្រៅហើយអញ្ចឹងមានលើកូនជាងម្នាក់នៅក្នុងហាងហ្នឹងហើយកន្លែងចាក់សាក់តូបជាងជួលបងតូបជាងជួលវាអត់មានកន្លែងច្រើនទេមានតែមកបន្ទប់ទេចា៎ហើយតែពេលអញ្ចឹងអាហ្នឹងក៏ចូលទៅគេងក្នុងបន្ទប់ហ្នឹងទៅគេងប៉ុន្តែខ្ញុំអត់បានគេងលក់ទេហើយខ្ញុំគេងមើលទូរស័ព្ទហើយមានម្នាក់ស្រីហ្នឹងទៅចូលតរោរឿងហ្នឹងតែយកដាក់ស្គាល់ម្នាក់ស្រីហ្នឹងទេម្នាក់ស្រីហ្នឹងត្រូវជាម៉េចអូនត្រូវជាសង្សារបស់មិត្តភក្តិអណៃហ្នឹងមែនចាតែខ្ញុំអត់ដឹងថាពីអាហ្នឹងគេសង្សារហ្នឹងគឺនិយាយតែខ្ញុំអត់ដឹងរឿងទំនាក់ទំនងពួកគេទេបាទបាទបាទអូនបាទខ្ញុំអត់ដឹងស្គាល់គេដែរហើយដល់ពេលទៅចូលតរោឬខ្ញុំដាក់ក្នុងហ្នឹងទៅគេដឹកខ្ញុំចេញខ្ញុំក៏អត់មកអីដែរហើយពីនេះរត់តែខ្ញុំគេរត់ចូលមកគេរត់ចូលមកទៅខ្ញុំក៏ចេញមកក្រៅមកឈរក្រៅមួយកូនឈាមហើយគេឆ្លោះហ្នឹងគេឆ្លោះគេចង់និយាយថាម៉េចគេថាអាហ្នឹងមានទំនាក់ទំនងមួយសង្សារបស់គេហ្នឹងមែនមុនដំបូងគាត់អត់និយាយរឿងហ្នឹងទេគាត់និយាយរឿងអីគាត់ទៅពេលថ្ងៃទី22ខ្ញុំឃើញគាត់អស់ហើយស្បុករុកខ្ញុំហើយគាត់ជេរខ្ញុំអញ្ចឹងហើយខ្ញុំឆាតប្រាប់គាត់ថាជេរកុំខុសរុកខ្ញុំប្រយ័ត្នខ្ញុំប្រដឹងហ្នឹងហើយដល់ពេលទៅគាត់អត់ស្ដាប់ខ្ញុំទេអត់ស្ដាប់ខ្ញុំទៅគាត់យក Facebook គាត់បង្កើត Facebook ថ្មីប៉ុន្តែគាត់យកឈ្មោះមិត្តភក្តិខ្ញុំយករូបមិត្តភក្តិខ្ញុំទៅតាំងហើយគាត់អេតមកគាត់និយាយធ្វើដូចជាមិត្តភក្តិនិយាយទៅគាត់ទៅសរសើរលក្ខណៈថាស្លាញ់ខ្ញុំអញ្ចឹងគាត់ធ្វើអីគេឲ្យបងសុំតអញ្ចឹងទៅហើយខ្ញុំមិត្តភក្តិនឹងគ្នាខ្ញុំដឹងហើយថាស្ដីនិយាយចឹងមកខ្វាយចាប់ទៅតែជាអសហើយចាឥឡូវបងចង់សួរអញ្ចឹងចុះខាងមិត្តភក្តិដែលស្គាល់នៅណៃ6ឆ្នាំនេះគេមានចាញ់មកបកស្រាយអីអត់ចង់និយាយថាថ្ងៃទី1ដែលខ្ញុំដាក់ពាក្យប្រដឹងនៅឃុំមកការកោងមិនឃុំគេហៅខ្ញុំហើយនឹងម្នាក់ទៅនឹងជួបគ្នាឥឡូវបានជួបគ្នាណាអូនបានជួបគ្នាកាលថ្ងៃទី27ម្ដងបាទជួបគ្នាទៅមិនដែរគេសុំតែចាប់រឿងបន្តែខ្ញុំអត់ព្រមខ្ញុំថាឲ្យធ្វើតាមច្បាប់ឲ្យធ្វើតាមច្បាប់ហើយអ្នកចង់បានមិនវិញចង់ខ្ញុំឲ្យគាត់ធ្វើតាមច្បាប់ទៅហើយដល់ពេលវាថាច្បាប់នៅក្នុងច្បាប់បោះហាគេគឺត្រូវមានអីគេខ្លាំងហ្នឹងទៅឲ្យគាត់អនុវត្តតាមច្បាប់ហ្នឹងទៅអូនឯងបើសម្រាប់បងសុំច្បាប់អញ្ចេះវិញបានអត់ព្រោះបើតាមច្បាប់អាហ្នឹងវាត្រូវតែអូនឯងហើយនឹងភាគីម្ខាងទៀតហ្នឹងវាត្រូវតែដាច់ណាត់មួយគ្នាដែរណាវាត្រូវឆ្លងកាត់ប្រព័ន្ធតុលាការអី1 2 3អញ្ចឹងទៅมันทางដើមចោតចុងចោតគឺត្រូវតែឆ្លងកាត់ប្រព័ន្ធតុលាការណៃសុខចិត្តអត់ចឹងបងពួកអីយើងធម្មតាយើងស្អាតស្អំយើងធ្វើការបិទទៅស្អាតស្អំរបស់យើងហើយចុះបើសិនឲ្យគាត់សុំទោសជាសាធារណៈទៅហើយយើងទុកមុខទឹកអីរាប់គ្នាទៅទៅព្រោះសិនតអ្នកស្គាល់គ្នាដែរហ្នឹងមិនចឹងអីចឹងនិយាយថាខាងម្នាក់ប្រុសម្នាក់ខ្ញុំហ្នឹងថ្ងៃហ្នឹងក៏អត់បានមកទេចាំមកតែម្នាក់ស្រីហ្នឹងបាទតែសំខាន់បើបងគិតថាតែប៉ុណ្្នឹងយើងស្អាតស្អំបានដែរអូនព្រោះយើងអត់មានជាប់ពាក់ព័ន្ធអីតែប៉ុណ្្នឹងហើយយើងគេបកស្រាយតែប៉ុណ្្នឹងបងគិតថាវាគីឡូវែងឆ្ងាយតទៅមុខទៀតអូនអីវាត្រូវចាយលុយចាយកាក់បងគិតថាប៉ុណ្្នឹងអត់ឲ្យឈ្នះបាត់ហើយបងខ្ញុំចង់និយាយទេថ្ងៃនេះចាំខាងឃុំហ្នឹងគាត់ខាយខ្ញុំឲ្យទៅជួបខាងឯច័ន្ទពេលថ្ងៃទៅតែដល់ពេលខ្ញុំទៅថ្ងៃហ្នឹងពេលខ្ញុំទៅគាត់ខោហៅម្នាក់ស្រីហ្នឹងមកម្ដាយម្នាក់ស្រីហ្នឹងអត់មកអឺគាត់ចាប់ចូលខ្លួនមកប្រជុំរឿងឲ្យខ្ញុំខ្ញុំថាឲ្យម្នាក់ហ្នឹងមកប្រជុំរឿងឲ្យខ្ញុំប៉ុន្តែគេអត់មកគេអត់មកទេថ្ងៃហ្នឹងមិនមែនត្រូវណាត់ថ្ងៃហ្នឹងមែនថ្ងៃហ្នឹងឯងខ្ញុំទៅចាំតាំងពីថ្ងៃលក់ពីម៉ោង1ខ្ញុំទៅចាំតាំងពីឃុំអាចចុះខាងឃុំមិនគេមានតាក់តងតាមលេខទូរស័ព្ទតាមអីទៅអូនគេខលទៅគាត់គេខលទៅគាត់អត់លើករហូតដល់ពេលល្ងាចឡើងគាត់លើគាត់និយាយថាដល់ម៉ោងគាត់ធ្វើការអូហើយអញ្ចឹងឃុំគេផ្ដល់ច្បាប់ឲ្យថាម៉េចវិញអូនគាត់មុនដំបូងខ្ញុំសួរពីថ្ងៃខ្ញុំសួរគាត់ដំណើរបើសិន
nhưng nhóm đã tiết khang không khẳng lại hay bọn cơ tờ kho sân mà nãy nằm ấp màu hình chương trình nhóm ai nhìn tức đã tiết và đăng to to tờ lơ tiết ọt không có tha ở đây tờ anh đã ba của ấy nhưng mình sẽ nông rương là nâng hai mình sẽ nông rương là nâng hai nó bà bây là nghĩ lắm mà nãy xây lắm trên dây mà mắt thì tha kê bà mong thay trai và bàn tay ta sẽ nông rương này thẩm không này ta rút phiếp ấy ở này bàn screenshot mà hỏi ta ấy รูปเพียบได้เกทอดบ่อได้5เกได้เกเจอันไหนยังนั้นยังทอดนอกให้บ่โอเคแล้วบาดนี้ถ้าเรื่องนี้คืออดตอนประจับได้สวลบูลเด้พวกมาข้างเทศคือกิ๊กไปขอให้นําใหญ่ชมทางคมนั้นนําทาบ่จ้องเอานําประจับต่อตําแหน่งนั้นยกกิจสัญญาให้พ่อจะทราบจะละจ้องๆนําให้ทางบ่มีนําบังนําประจับโอเคแต่แล้วคืออดถือตามสัญญาเด้เนาะบ่าบ่อดถือเด้อันนั้นยังก็ตามฉบับเด้ออ่อนผัวบ่ซั่นสิเกพร้อมนะผัวบ้องสมานมั้ยบ้องสมานตาจ้ะเกพร้อมประจับนั้นบ่ได้ถ้าเกพร้อมพอสมโตลักษณะแบบสิการยลจะลํา1 2 3ให้สมชมถือจังติดให้สงัดเรียงคลูนเต้แต่บ่ถ้าเกอดพร้อมมาเด้อันนั้นยังก็จัดการตามนั้นเด้ออ่อนผัวนั้นมันยังจ้องเข้าสู่บ่ว่ายังบ่ทางคงเด้ข้าวให้มาแนะนำมาให้มาแนะนำอัดมาให้เราอดมาบอกเสียแต่ใดค่ะเราบอกเธอแต่ผู้กับมินแตงยังยำล่างยังจับมาการเงียบล่างตั้งกุยซ้ำตั้งที่มาคุยเนี่ยจะเอามาบังฟังอะไรอย่างเงี้ยอัดอะไรจะอ้อนผัวสนมเรื่องอะไรนะอ้อนไหนอ้อนไหนจะคมเสียไปจังมาสัญญาเพคีมาแข่งจะอัดมาอ้อนนั่งยังเอาเยอะอังกอดไปจูนแต่เลือบ้านนะแต่แล้วก่อนแผลพาจะเมื่อก่อนพากับจำเมื่อจะกระจับจงจับปลาหนังก่อนนั่งคอใช่ตอนแรกจะไปจะบอกไหมអញ្ចឹងបានថាថ្ងៃជួបហ្នឹងអត់តាន់សម្រាប់ជាផ្លែជាផ្កាអីទេតែសម្រាប់ថ្ងៃច័ន្ទហ្នឹងតើគេចាបាទថ្ងៃច័ន្ទហ្នឹងឥឡូវគេពន្យាទៀតហើយចាខ្ញុំខ្ញុំគាត់ថាខាងខ្ញុំថាយកបាទចង់ឲ្យរឿងហ្នឹងវែងឆ្ងាយទេអត់គាត់ហ្នឹងចេញមុខសំទោសខ្ញុំជាសាធារណៈហើយធ្វើកិច្ចសន្យានៅកន្លែងខ្ញុំឲ្យបងលុយខ្ញុំទៅលៀនបញ្ចប់ទៅប៉ុន្តែដល់ពេលខ្ញុំទៅបន្តម្ដងថ្ងៃហ្នឹងថ្ងៃច័ន្ទហ្នឹងគេហៅគាត់ទៅគាត់អត់ទៅអាចបងចូលរួមបន្តិចបើសិនជាលុយ2លាននឹងអត់បានតែភាគីម្ខាងទៀតគេព្រមធ្វើកិច្ចសន្យាសុំទោសអានឯងជាសាធារណៈអានឹងបានអត់អប្រហែលជាខ្ញុំຕ້ອງដែរខ្ញុំចង់ទោះបងខ្ញុំចង់បន្តឬនឹងទៅលើពួកអីតបងឡាយតែគាត់ចង់រួមខ្ញុំខ្ញុំប្រាប់គាត់នៅទីនេះអត់ស្ដាប់ខ្ញុំទេហឺចាំតែបន្តខុសពីថ្ងៃទី22រហូតដល់ថ្ងៃទី26ពេលយប់អានឯងមាន account នឹងអត់បងសុំមើលបន្តិចបានទេតើមិនក៏ប៉ះ account ទេបងក៏ប៉ះ accountមកតែកណ្ដូរមកតែខ្ញុំតែតាំងតែតែមាន account នឹងអត់មានអត់មានបើមានអាណាជួយផ្ញើមក Telegram លេខនឹងបន្តិចមកបានទេហើយអាហ្នឹងទុកឲ្យស្រួលណាព្រៀនវាទុកទៅមកច្បាប់ពីច្បាប់ឲ្យទុកទៅព្រោះអាហ្នឹងបើសិនជាគេអត់មកប្រិតមេដៃគេអត់ចង់ប្រចាំអាហ្នឹងយើងអាចប្តឹងឡើងទៅលើបានព្រោះអាហ្នឹងវាជាបទបរិហារគេយើងហ៎អាហ្នឹងបើសិនជាគិតរឿងផ្លូវច្បាប់ណាតែគ្រាន់តែបើភាគីខាងនោះគេទន់ដែរគេព្រមសម្របសម្រួលដែរអាហ្នឹងក៏អូខេចាំផ្ញើតាមនឹងបន្តិចមកអូនណាហើយរសាទុកអាតិនន័យនឹងឲ្យស្រួលហើយក៏ប្រាប់ទៅលពូមេឃុំទៅប្រាប់ថាលពូបើសិនជាគេអត់បញ្ចប់អានេះលពូប្រាប់គេទៅអានឹងខ្ញុំនឹងຈັດការបន្តឡើងទៅខាងលើបន្តទៀតហើយព្រោះយើងក៏ត្រូវការភាពស្អាតស្អំមកចុះខាងប្រគេមានចាញ់មកញ៉ៃចាញ់មកអីអូនបើទៅក៏ថាឲ្យថ្ងៃហ្នឹងឲ្យមកជុំគ្នាបន្តទៅពេលហើយម្នាក់ហ្នឹងអត់បានមកអញ្ចឹងទៅគាត់ឲ្យខ្ញុំអង្គុយរង់ចាំរហូតដល់ល្ងាចទាំងពីរនាក់ហ្នឹងអញ្ចឹងហ៎ទាំងពីរនាក់ហ្នឹងបន្តម្នាក់ពីរនាក់ហ្នឹងនៅជិតសាលាឃុំទាំងពីរអូខេអញ្ចឹងតំណាក់តំណងអណៃហើយនឹងខាងមិត្តភ័ក្ដិ6ឆ្នាំហ្នឹងមិនត្រូវផ្ដាច់គ្នាដោយសាររឿងហ្នឹងធំហ្នឹងអីចឹងបើអីបើនិយាយទៅខ្ញុំអត់ដឹងដែរបងតាមតណែទៅបើមិនជាតតំណាក់តំណងមិត្តភ័ក្ដិខ្ញុំអត់បានទេបើខ្ញុំគិតថារាប់អានព្រោះខ្ញុំប្រដឹងតអ្នកដែរបបរហាគេអត់ប្រដឹងអ្នកបរហាគេតែអ្នកបរហាគេហ្នឹងគឺមនុស្សកំណាន់របស់គេហ៎ណែគិតមិនវិញមានតែត្រៀមខ្លួនចិត្តត្រៀមខ្លួនតាំងពីហ្នឹងហើយខ្ញុំសង្កត់ផ្ដាច់តំណងមិត្តភ័ក្ដិបន្តែគេឈ្មោះរបស់ខ្ញុំមកខ្ញុំថែសារខ្ញុំតាំងពីតូចមកក្រោមប៉ុណ្ណាអ្នកដែលអាចដកហាគេខ្ញុំតតែដែលអាចធ្វើបានខ្ញុំបានមានតែលក្ខខណ្ឌខ្ញុំទៅហ្នឹងហើយអូនអញ្ចឹងវាត្រៀមចិត្តត្រៀមកាយហើយណាតម្លៃឆ្លៃឆ្លងដែលមកខ្ញុំផ្ដល់ឲ្យខ្ញុំមិនឲ្យអ្នកណាមកផ្សាយខ្ញុំបានអូខេបាទអញ្ចឹងទៅអាណៃបច្ចៈមួយលោកពូមិនខុំម្ដងទៀតទៅក៏លោកគាត់ដាក់ថ្ងៃដាក់អីត្រឹមត្រូវម្ដងទៀតអានឹងក៏ទុកឱកាសឲ្យគាត់ម្ដងទៀតតែបើថាម្ដងទៀតហើយវានៅតែបែបហ្នឹងអានឹងបងក៏ជំរុញប្អូនឲ្យធ្វើតាមផ្លូវច្បាប់ដែរកុំឲ្យវាចេះតែហ៊ានណាថ្ងៃក្រោយយកយឹករុកយើងថ្ងៃក្រោយយករុកគេផ្សេងទៀតណាបានដែរតែផ្កូនពេលម្នាក់ហ្នឹងខ្ញុំប្រាប់គាត់ដែរដំបូងខ្ញុំថាយករុកខ្ញុំទៅផ្សាយខ្ញុំប្រដងបន្ទាប់មកខ្ញុំគាត់នៅតែនិយាយអារបៀបនិយាយថាគាត់យករុកខំមកថេខ្ញុំទៅតាំងដល់ពេលហ្នឹងទៅគាត់នៅតែនិយាយអារបៀបចំណេះដំណងស្នេហាអញ្ចឹងខ្ញុំក៏និយាយជាសារអត់ទៅតែមកយើងឈួតមែនព្រោះធម្មតាខ្ញុំមកថេខ្ញុំដឹងវាស្អាតទេធម្មតាអាចដែរនិយាយអញ្ចឹងហ្នឹងហើយអូនខ្ញុំអាចនិយាយឈួតមែនហើយយើងយករូបគេមកបង្កើតអខោន Facebook តាំងរូបគេហ្នឹងយើងមានដំណងអី
โอเคแล้วใจเท่านั้นแล้วแล้วตีบ้องแผลบจังนะในเตะไปเทียนจังเตะให้สุดาเบิร์กมาดองเทียนบอสมาดองเทียนโยนไม่ได้เบอร์สมัยบ้องเดินตักจัดอะไรประดังเตะนะบ้าผัวยังเมื่อไอเด็กกวาดบ้านตัดเซนี่เวียไอ้หนังเก๊ดักเปียประดังไงเป็นเหมือนผัวทอมมาได้ในโปเลนด่ารุกได้กวาดตอนเมียนหูกวาดซะนะด่ารุกได้อ่ะตอนมีหูกวาดนะเวียนคลำซาเฉินในขนมหนึ่งแต่ในร้องสมไอเดนอารุกได้กวาดในมวยสันเนี่ยเป็นมัดมวยเมียนไอโจรวมตังแวะมนไอโจรวมบ้านเนี่ยบองบอลเยอะนะได้คลำซาปอนใสกวาดโจรวมเฉยเอวิซีนะผัวสำคัญปอนใสกวาดสะอาดปอนใสสะอาดเป็นมัดแบบผัวกวาดถ้ากาสดาเกตยูบอกกวาดไอเวงได้ผัวสำคัญโดยดังสดาไปแปะปอนเฉยกาพอจะซาเทียนไหนนี้บัตรสันเยอะบัตรเถื่อคณีและขณะแบบใหญ่คณีเวงทอมมาได้ก็โอเคตามนั่งเต้นเนาะแต่ก่อนตาบัตรสันยังอัดผมยังอัดจังอันนั้นคือเวียซ้ำหนึ่งมาจ้ะสมัยเกย์ประดังได้เนาะนี่ปริมดบ่าเข้าในกอดบานพอฮะโบเลนต์ด่านติ๊กเนาะนี่นี่ก่อนท่าเจขยมเจขยมสกดีเท้าจ้าตายไหนไอ้ใครมาไหนไอ้จำบัตรบล็อกเฟซบุ๊กเจ้าตัวไอ้มาเด็กอัดเฮียนบัญชงในกาปัดเหม็นนั่นไงจังปรับท่าขยมจังปรับท่าเตาจำนำบงใส่เวียมีนอากับบางเต้เวียมีนอากับบางเต้เนี่ยให้ไปแข่งไปมาเจอมวยเทียดได้กวาดเซียนักเซียนพวกไหนเก่งกวาดเซียต่อไปชื่อว่าแฮร์รี่โซโลเมื่อแฮร์รี่โซโลนั่งกวาดเซียทำไมกวาดเซียทำไมกวาดเด็ดไหมนี่เป็นมาซ้ำกวาดเซียแต่ทางแจ้อันให้บัดดามาพอเล่นมาดามาหอปิงมั้งรอปิงแต่บัดดามให้คือไปมาปิงจังอ่ะแจ้แต่หาแล้วยังรอรุกปิงดาสันอ่ะได้ดาแต่ปันนั่งมาบ้านไหนดาแต่ปันนั่งได้กวาดบ้านนี่นั่งกวาดเซียนั่งมั้งนั่งไงแจ้กวาดเซียทางแจ้สัวปไดอังไงมันดังฉลักหิงจังปไดอังยลหิงอัดปไดอังยลหิงจ้าเพื่อไปอัดอัศรุนนั่งไงอัดไงมารอปไดเกดดาวกลายนี่หายหมกได้ขนมบรรทบอังเตี้ยต้าฉลักทลายหล่ออัดไงจ้าหายนาทนาทไงจ้าให้จ้าหายนาทไงเนาะระเบียบถ้ากอดอัดชดอย่างเป็นยังมือนั่งไงสินสอดมาบ้านจังมันท่าปนใสอ่ะวันนี้เธอยังเข้าห้องนะอย่ารู้เกี่ยวกับเขาฮะอันนี้บองอัดกันเชิงแค่นี้แต่บ่าเรื่องแขวไปนั่งบองอัดดังไทยอย่างไม่ใช่ผัวบองอัดจีซีจมเราด้วยผัวบอลโป้เนี่ยแต่ก่อนหน้าเบอร์สำหรับเรื่องนี้บองกันตาตีมวยโป้อย่ารู้เกี่ยวกับเขาและขณะไปปิงด่ามาโปลินให้สำคัญมวยเทียบรูปนี้บอกเกี่ยวกับพ่อตั้งวันนี้เธอจบปะนะผัวยังอัดเมียนสุดไอ้ดอยเหมือนเมียนเพียบจับกาให้ยังแต่พ่อรู้เกี่ยงจังเตผัวยังบ่อสไลด์แต่ตามไอเดียปอนใส่ก่อนโชว์รวมแต่บัตรสัญญาเพคีมาแข่งเทียดเนาะเพคีได้ปอนใส่เนี่ยมาแข่งได้กอดพ่อเทียดอ่ะได้กอดจังโชว์รวมบ่อสไลด์ด้วยกับเพคีมาแข่งเทียดได้จีมัดแพะบ่อกอดจังเฟอร์กาบ่อสไลด์นั่งเอบีซีรีดีสวาคุ้มขนมกาตัวตัวนี่เปียกเขาด้วยจีต่ำไซส์สมุนตี้เฮอริโซโลนั่งบ้าพ่อแท้อัพโจลปีเนี้ยปีบองปอนจ้าได้บล็อกโอนจาวให้บางวันฝึกไอโอนกรอนแต่สัวบองท่าให้ไอบานเชียเนี่ยบองนั่นคือหมดเด็กขนมบรรทบโอนแตงใบเก๋เบียนปะปนให้เนี่ยบองหมกเล่นขนมบรรทบโอนฝึกไอโอนกรอนแต่จังสัวจังเตะใกล้เนี่ยบองเบียนปะใดให้โอนกรอนแต่จังสัวเนี่ยบองตาให้ไอบานเชียเบียนปะใดให้หมกเบียนปลอกติดให้ปลอกนั่นคือเชียปะใดโอนนะบองแน่เนี่ยบองแน่จ้าไอ้เรื่องปีมนมากขย่มอัดประกันเตะตายไอ้เลื้อเชียบใดระบอกขย่มเนี่ยบองดังอัดหรือมวยก้อนเนี่ยบองท้าเนี่ยบองอัดดังปีมนมากได้เนี่ยบองเฟอร์ไอ้เชียบมวยนางประใดขย่มขย่มอัดประกันเตะเจขย่มหายบล็อกขย่มเจ้าหายบักบล็อกเวงเวียก็มันดังท้าปีมนมากไปอย่างไม่จบนะเวียอัดดังนะปริมดเวียอัดดังแต่ความท้าได้สำคัญเวียก็เมื่ออารามท่านในขนมเปปัจจุบันในเพียบนี้เนี่ยได้ยอรุเกตุพ่ออันนั้นคือยังดังสลับไปนะบาเบียมันแต่ตอนนั้นตอนชอบกุ๊กไอเต๋อแต่ก่อนท่าเบียจีบอดบอดแต่ฮาเก้อันนั้นไงบอดฮาเก้อันนั้นเบียอาจีบินไอจีประไอจังเตอร์เนาะอาลักษณะแบบสมนองไอจังเตอร์อันนั้นเบียลักษณะแบบนั้นไงผัวทอมมาได้ยังยอรุเกตุพ่อลักษณะแบบนางแต่ยังก็เหมือนดังท่าสักเรื่องจมูกปอนใสอ่ะจมูกแข้งพอจมูกแข้งพอไปซีจมูกแบบไม่ยังเบียอัดดังนะปริมดยังเบียอัดดังนะวันนี้ยังบอสไลด์แต่ตามคลำซาไอเดปอนใส่ก่อนโชว์รวมชมวย ABC ใช่อันนั้นก็ยังใหญ่บ้านถามปนังแต่ก่อนท่าเรื่องไปมกไม่เตียนเมียนกาชอบประแวะประบันเนี่ยอัดไออัดอันนั้นยังอัดดังเต้ก่อนนั่งซีจับได้ใช่เมียนแต่ก่อนแต่ปีนี้ได้กวาดดังครุ่นนั่งเองแต่บุษโซธาพวกยังดังทำแต่ไอเดกวาดบานโชว์รวมชมวยหนึ่งพวกยังหนึ่งเองแต่บ่เมื่อปอนใส่เดกวาดโชว์รวมแล้วลักษณะกวาดเฮียนแต่เราพรมคมมาในท่ากวาดเฮียนก็จะบังครุ่นเองก็ท่ากวาดเหมือนชอบแปะปอนเต้ทำแต่เมื่อแพะเวียนมันจะดังทนายไอซีจมรายเตะอันนี้ภาษาไหนกันเนี่ยอัด
บาสนี่ยเด็กก็ชอบแปะป้อนตายจะถ่ายมีนครวนลายแต่บอปอนใส่ก็ทางกวาดจังดาเพียบประดังบ่ยังเมื่อชัดกวาดนะกวาดจังฝืนนั่งต่อติดนั่งไงบาสนี่เถ่ากาเพียบสานซ้อมบองก็ทากูแต่ฝืนอ่อนนะผัวเวียเถ่ากาเพียบสานซ้อมไหนแต่บาสนี่บอกคนบางแห่งที่เก็บพร้อมปฏิบมาอย่างใหญ่จะมวยเยอะให้พ่อในขนมอาคาวนกวาดแต่ได้นั่งไงแปะท่าอะไรนึกย้อมอ้อยเพียงส้มตัวจีซาเทระแนแต่เลยบองใส่แต่มีนชมูทากอคอยจังตรอเปียไปแต่ขยมบ้านแต่เซไปมดเมาบัสันจีมีนไอปักปอนแต่ดาวบ้องอันนั้นไอขยมสมโตใช่นะขยมลักษณะท่าโยจะล้ำมวยปีใบจังไตพวกคลำซาได้ก็แต่เซจราวนั่นเป็นบทเนี่ยพอเล่นดักมาเหมือนดองเตี๋ยเมาพอก้อนจังบ้านเพียวซาซ้อมก้อนตีมุ้ยคือก้อนลักษณะท่าก้อนมาได้พวกก้อนปากกาเมาใช่แกชมูก้อนคือมันดังแต่เฮียนปักปอนไอก้อนพองกันนะไอตรำแต่เนี้ยแบบสกอร์คนี้ฮะไอก็เถื่อโยก้อนมาพอกใบมันจังสกรีนซอดชาดสำเร็จไอจมูกคนนี้ไอปอนใส่แต่เทาะทสะอาดนะจังมาในทางกลายนี้ยังก่อนดังหัดแต่ไม่จะเทียบผัวซาเดี๋ยวกอดพี่แอมเอาจานไอ้เรื่องกอดบานสกรีนซอตตกเอาให้บ่ายจะตระเปียประดังประแทมไอ้เจ้าปริมาณโยบายหน้าแล้วปริมาณเอเบซีโยมาบิงก็มาเอาชมท่าเอาชมใหญ่แต่มาในไอ้แล้วส้มปริมาณโจรวมมาประแทมเอาโยบายหน้าได้จะโบเรื่องนี้กูแต่ตกกะหายกอดประต่อเทียบเรื่องกอดเถื่อแต่ประจับปนนั้นดำใบไอ้เบียสกสานตรานเรียงครูนแต่บ่ายสมัยชมพี่อมกระทาบ่ายสันเย่เพื่อกี้มาแข่งกีประต้นเอเรียบัสอันนั้นยังคู่แต่เฮาสกรรมเลือกเลยไอ้ตื่นประจับนี่ไปปั่นนั่งตื่นแต่บัดสันยังในคลังได้อันนั้นคู่แต่เหลิงอันนี้กับนักเชี่ยวไม่น่าปริมัดผัวยังก็แต่เนี่ยเด็กเกจังกายปลายกับเฮาอันนั้นเลือกเลยอย่างไอ้ตื่นนะพอสมโตจะสร้างที่นั่นในขนมอาข้าวหนึ่งเป็นตื่นได้มีการพอกระลองเมาถ้วยปากปอดักเกตยัวสกัดได้ทลายธนูนะยาวรุกอันนี้ยาวรุกเกตพอทั้งดอลหมองอ่ะโดยบองจังก็ถึงไอ้ตัวยาวหัวเคทูแต่พอกนะถ้าเคทูนะมวยปีใบกอคอกับคองอยสู้ท่าถึงไอ้ยาวหัวแต่พอกใช่มันเข้าเข้าฮะนั่นเข้าฮะนะเป็นมัดบ้าจังมันท่ากลมกลมเล้งเนี่ยเรื่องจะยาวรุกเกตแต่พอกนั่งอัดมาเนี่ยนะตัวใบมันจีดาวถนัดชอบก๊กแต่เวียก็ลักษณะบ้านเถอะซองจึงจัดเกตัวใบนั้นนะใช่นะนั่นคือบอดในฮาเกเป็นมันสตาร์บอดเยอะนะนั่นไงจังมันท่ากันไรนี่ยังกลมใช่แต่เฮียนนะบ้าผัวยังก็ท่าเออแล้วเวียนบ่าวก็ไอ้นะบ่าวกรุบบ่าวกรุบยางบ่าวฝนเยอะนะบ่าวผัวบ่าวฝนดังสราไปเรื่องบ่าวในฮาเกนั่งตามบันไดตามไอ้หัวไงชราเนี่ยเคทูนะไม่มีชราลูกต่อเต็มที่ไอ้ติดจังตะกบ่าวในฮาเกคือไฮเกย์จังบันเทาหนังไงตามไปโดยปอนใส่กอดแผลไปกระทำเบอร์ยายปีตุ่มเนี่ยตุ่มน้องอันนั้นกอดแผลเยอะไงนะกอดทำไปเอาเมียนไอเต้ทำแต่เนี่ยสควอลคืนนี้แหละกันแบบมัดแผลตัวมวยชั่นแหน่แต่ยังเกิดเช้าตาเออก่อนแต่มัดแผลเนื้อซ้อมไปกระเถิดตะเกยงประตุบขนมไอเกย์นั่งเบียร์โดยเฉยเออ